Bayabrok bai waterfall o tukunani thangwi langma chokha Ananto Sinha mungwi khoroksa sikla. Patimung Kamalpur Saikarbari Twisoi waterfall ni koktwma. Patimungni koktwma mankheno fire service ni adongrok thangwi a siklano twlangkha Kamalpur Bimal Sinha Memorial sakham nogo. Patimungno tei koktwmani bisingtwi saimankha Kamalpur bwkhakste Saikabari Twisoi waterfall o bayabrok bai tukunani thangwi achomsa waterfall o kwlai thangmani koktwma khoroksa sikla. Patimungni kwdwkma jora tongmani yagulo o siklani mang kwthwino naitugwi mankha bini bayabrok. Patimungni koktwma mankheno fire service ni adongrok patimung thaio thangwi o siklano twlangjakha Kamalpur Bimal Singh Memorial sakham nogo. Phiyaba sakham nokni saknaini thwikha hinwi sakha bono. A thwinai siklani tongthai nok Bisramganj amchaio. A salni patimungno twi kok sakha thwi thangnai siklani khoroksa bayap. আইছিলাম বিশ্রামগঞ্জ থেকে সাইকা ওয়াটারফলে আর কি। তো ওইখানে আমরা প্রথম ঝর্ণার জলের মধ্যে স্নান করতেছিলাম। তো ওই নিচে জল আছিল আর কি, ঝর্ণার জলটা যে পড়ে না, মিডলে জল তো, নিচে তো পুরো পাথর। আমরা সবাই মিলে স্নান করতেছি, তো এই আছে না, পিছলা পাথরের মধ্যে পিছলা খাইয়া মিডলে নিচে পড়ে গেছে, পুরো মিডলে, পুরো আর কি, পিছলা খাইয়া মিডলে পড়ে গেছে। তো আমরা সবাই গেছি, যাইয়া মিনিমাম 5 মিনিটের মতো খুঁজছি, পাইছি না। এরপরে একটু পরে আর তোমার সাইডে একটা বাঁশ আছে, এই বাঁশটার নিচে যাইয়া পাইছি। এরপরে উঠাই আনছি। তোমার অনেকটি সিঁড়ি তো, ফায়ার সার্ভিস আইতে অনেকক্ষণ দেরি করছে, তো আমরা সবাই মিলে এরে উঠাই আনছি আর কি। তার নাম? তার নাম হলো সায়ন। সায়ন। সায়ন কি টাইটেল? সায়ন সিং। বাসা কোথায়? বিশ্রামগঞ্জ। কোথায় বিশ্রামগঞ্জে? বিশ্রামগঞ্জ ইটভাটা। ইটভাটা। কটার সময়? আমরা তো আইছিলাম এই তো এদিকে সাইকার মধ্যে ঢুকতে ঢুকতে প্রায় 11:30টা বেজে গেছে। 11টা। আর ঘটনা হয়েছে কটার সময়? ঘটনা এই তো মিনিমাম 1 ঘন্টা, 1.5 ঘন্টা হয়েছে। 12:30টা? 12:30টা, 1টার দিকে আর কি। তোমার নাম কি? আমার নাম প্রশান্ত ঘোষ। কয়জন আইছিলা তোমরা? আমরা সাতজন। সাতজন একসাথে আইছিলা? একটা গাড়িতে? কি গাড়ি? ইকো। কল পাইছি সাইকা একটা ছেলে জলে পড়ছে। আমরা গিয়া সেরা তারা সিঁড়ি উপরে তুলে নিছে, এর থেকে আমরা কেরিং করে ফায়ার সার্ভিসে লই এসেছি। ছেলেটার নাম অনন্ত সিং। নাম কি? অনন্ত সিং। আচ্ছা, বয়স কত হইব? বয়স 35, 35 হইব। বাসা? বাসা কোথায়? বিশ্রামগঞ্জ। বিশ্রামগঞ্জ। তাহলে কি করতে চাইছে এখানে? এখানে কোনো স্পটে আইছে, পিকনিক স্পটে। ঝর্ণার ইয়ে দেখতে। Yang tei khaksa phaising hinkhe patimungni koktwma mankheno Kamalpur thanani police Bimal Singh Memorial sakham nogo thangwi sogwi kha. A salni patimungno twi amchaini lukurokni bisingo nukjakha uphla kaphla. Kamalpurni simi Biplomni kokthum, Chini Khorang.